이 나무가 지금 다 말랐잖아요. 아니 그러니까 응. 금방 마르는 일은 마르는 것 같아. 이렇게 해가지고 뭐 몇 년 되겠네 이제. 이게 안 되겠나? 예. 이게 시골은 나무가 재산인데. 부자다 부자. 고모부 부자다. 비안에 저기 막 얼마나 쌓아놨니 뭔데 착착 재가지고 저기 놓고. 한차 하니까 이렇게 많다 그지? 그래도 아저씨가 저기 아저씨가 응. 하루 종일로 이 나무 비 주고 톱으로 잘라줘가지고 그래 빨리 했다. 그래. 만나들 와서 잘라주고. 시골 인심이 뭐.